สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้อง สำหรับคลิปนี้ครับพี่น้อง มาเลาะหาปลาขอนนะครับ คุณน่ะ บวกบักใหญ่อยู่ตั้งหนาเฮา ไอ้ก้อน ครับ คุณพี่น้อง น้ำยังหลายอยู่ครับ แต่ว่าปลาเพิ่นบ่อนอยู่ ที่จังไดล่ะบัดทีนี้ น้ำเยอะอยู่นะ สาล่ะบัดทีนี้อ้าย มันจะสิได้ขันคู่ เอ้า ขันคู่สาครับพี่น้อง น้ำหลายอยู่ เนี่ย ขันคนละฝากอ้าย ถ้าปลาเป็นตาจังไดบุ บ่อนนิดนึงอยู่ มันสิคือบวกเมื่อวาน เมื่อวานเฮาก็สาไปแล้ว คิดว่าก็สิบ่มีปลา สุดท้ายก็มีอยู่ แม่น เดี๋ยวบ่าวต้นบ่าวกรขันคู่กันเด้อครับ ขันคู่เดี๋ยวจังค่อยสา จังค่อยจับนะครับเนาะ เป็นตามีบ่ล่ะอ้าย ปลาสะเดิดตัวนึง ปลาสะเดิด ปลาเดิด ปลากระเดิด ปลาสลิด ปลาสะเดิดตัวหนึ่งก่อนนะ แต่รู้ตัวเนาะ มันเงียบอะ สาออกไปจนว่าละมีปลาสะเดิดตัวหนึ่งอีกก่อนวะ ไปละ ปลาสะเดิด เออ ปลาสะเดิด ตั้งหลายตัวนะ ขันตมมั่งๆ ไอ้แต่หมดตมจังไหน ก็ยังมีติมๆ เดี๋ยวพี่น้อง ปกติแล้ว ไม่เห็นดุบดิบดิบดิบเลย บ่ดุบบ่ดิบเลย ไม่เลย เนี่ยดุบดิบดุบดิบ ปลาสะเดิด ว่าสิบ่อนบุ้งบิ้งบุ้งบิ้งนี่ปลากระเดิดติให้จัง เออ น่าจะ ปลาดุกปลาอะไรไม่มีเลย ไม่เลย ขันไปเรื่อยๆ เลย ให้เจอเป็นฟุก ให้เจอฟุกนี่ อย่า ตกใจไปใหม่แล้วพี่น้อง ปลากระเดิด ปลากระเดิดกับปลากระเดิดนั่นแหละ ปลาเข็ง อันนี้ตัวหนึ่ง นี่ นี่ เออ ปลากระเดิดบ่ ปลาเข็ง ปลาเข็ง มันใต้ดิน ใต้โคลน ใต้โคลน นั่นแหละ เคลียร์ไปเรื่อยเลย คนหลายปลาเข็งหน่อย คนอยู่ทางหลัง เข็งให้กระเดิด นั่นอยู่บวกทางนั้น เบิ่งมือ นั่น ไปอีก เนี่ย เออ กระเดิด มันดินเดียวๆ อยู่ กระเดิด เอามาเยอะ ปลากระเดิดหน่อยบ่อนต้นแสดงว่าอุตสาห์ขันคู่สา นี่กระเดิด มาแล้วตอน เบิดแล้ว เป็นตามีบ่ล่ะอ้าย นี่ก็น่าค่ำๆ นี่จริง ปกติมันจะโดนตัวปลาบ้างนั่น อ๋อ นี่ไม่เลย ปกติค่ำๆ มันก็สิพ้ออยู่ตัวปลาก่อนเนาะ เออ อันนี้บ่ถืกเลยว่าซั่นว่า เอ้า เหลือน้อยเดียวครับ มันบ่มีก็ตั้งแต่สิได้ฮู้อยู่ตอนนี้ล่ะอ้าย โอเค นี่ตัวนึง ค้นหา คันหาแถวนี้ก่อนเนี่ย เอ้ย แหวกหาเบิ่ง แหวกหานำเฟืองนำตมไปเบิ่ง นี่นั่นนะ นี่ นี่ปลา เออ แม่นบ่ แม่น ปลาเข็ง นี่แหม โอ้โห เดี๋ยวไปเอา ตาเดียว ตาเดียว อันเนี้ย คันหาเบิ่ง ไปจับเอาแต่ตัวปลามันก็เหยียบเบิด เหยียบปลาใส่ตมเบิดนี่ บ่เห็นปลา นี่ฟังตั้งนี่ หานำหนึ่งก่อน นี่คันนี้ ต้องฮ้องจอกๆ แล้วเริ่มหิวข้าวเลย หิวแล้ว เริ่มหิวแล้ว ปลากระเดิด เนาะ ปลากระเดิดเนาะ อ่ะ เลี้ยงแก่นปานนั้น มันไปแหวกมันบ่มีหรอก นี่ นี่ตัวนี้ อ่ะ แหวกตัวนี้ก่อน นี่ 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 ปลาเข็ง ไป นี่ นี่เด้ ตรงนี้แหวกมัน เออ น้ำไหลลงคืน เออ ไป กระโดด มันมุดลง เห็นปลาเข็ง เห็นแต่หัวว่างั้น ข้างนั้นก็เห็นหัวมันโผล่ขึ้นมาจ้ะ เจ้ากำมาถือตัวมัน ปลาเข็งเร็วหันไปเห็นหัวมันขึ้นมา ทำมันเยอะกัน จับยาก เบิ่งน้ำเฟี้ยงเอา มันมุด น้ำมันเยอะเลย น้ำเยอะเลยครับ ตรงนี้ปะ จุ่มมัน โอ้ ดู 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 ปลาเข็ง ปลาเข็ง นี่ปลาค่อ ปลาค่อ ไหน นี่ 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 ใบไม้ ค่อ ปลาค่อแม่บังหันไหม จับ เห็นปะ ไหน นึกว่าใบไม้ ใบไม้กันนะว่า นี่ นี่ตัวนึง โอ้ แหวกเบิ่งใส่เสี้ยง แต่สูงปานนี้ สูงปานนี้ก็มี มันเป็นแบบว่า มีน้ำนำ มีเฟี้ยงนำ แบบจั่งซี้ เป็นตามีนี่ แบบว่า เปลี่ยนบวกใหม่กันพี่น้อง น้ำหลาย เจ้า อันไถหดแล้วพี่น้อง เจ้าปั่นเฟี้ยง ปั่นหน้า ตั้งปี ซนตังพี้เป็นจังไดน้อ เห็นตั้งแต่ฝูงควาย ควายลำ ควายลอน เห็นบ่อ้าย โอ้ย ว่ามันควายลอนหรือควายเกียกขี้ตม พุ้นนะ นกบินเต็ม เรื่องนกเรื่องควายดอนพี่น้อง พุ้นนะ ควายเกียกตมตัวนั้นนะ เป็นจังไดอ้าย โอ้ นกก็หลายแท้ แม่นเสร็จนกเบิดแล้วบ่ มันจะเบี้ยอย่างนี้ แหงไป มันยังอยู่ไวมากเลย บู๊ย ห้อยนกลงเลย นกลง น่าจะมีอยู่นะ มีเบิดละอ้าย คือลงคักลงแน่แต่ละ ยังถึงแต่ปลากระเดือดก็ยังบวกนั่น นกมาลุยนั่นโจนว่าครับพี่น้องครับ ยังจักโตบ่บุ มื้อนั้นมาเบิ่งน้ำมันยังหลายอยู่ครับ มันก็มีปลาอยู่ นี่ลงมาซ่อมๆเบิ่ง น้ำลดลงไวแล้วก็พี่ครับ ห้อยนกเต็มเลย เอามาลุ้นนำกันพี่น้องครับ มื้อนี้ไปหลายโซนแฮงเนาะ บ่ดิ้นบ่เดียวเลยบ่อ้าย มา บ่ดิ้นบ่เดียวเลยพี่น้อง จำๆ ปานนี้ก็แม่น ให้แม่นสิคือบ่วังหันบุ คือบวกวังหันบ่อ้าย ตาลงไปแล้วมีจัดอยู่ ไหนอะต้น เอ้ย ได้อะปลา มันจะขี้โคลน ขี้ดินขี้โคลน โอ้ยเนาะ ตัวนี้ก็ไม่มีสักตัวนะ เอาบ่ได้จักโตอีหลีนะ เออ โอ้ย แต่ละตัวแท้ ขี้ไล่ก็บ่นั่นอยู่ ปลากระเดือดตรงนี้บ้างแหละ จักโตหนึ่งเอา มันไม่เห็นสักตัวนี่ เสียดายมาตอนนั้นมาพอนั่น น้ำเป็นยังหลาย เป็นปลากระหลายเด้พี่น้อง ปุ๊บปิ๊บปุ๊บปิ๊บปุ๊บปิ๊บ บ่ได้มามื้อเดียว เกลี้ยง เออ เกลี้ยงเลย นกลงครับ ลงเป็นฝูง ไม่เห็นสักตัว โอ้ย บ่ได้จักตัว แต่ลูกตัวนี้ก่อนเนาะ สาจนว่าบ่ได้พอโต ไป เปลี่ยนบวกอ้าย บ่คือ บ่บิบ บ่บิบเลย มิดจัดเลยพี่น้อง แต่ลูกตัวเนาะพี่น้องเนาะ บ่ได้พอโตอีหลี นกเพิ่นลงก่อนครับ นู่นๆๆๆๆ ใส่ เพิ่นบอกอยู่ไกลๆเพิ่นบอก น้ำเต็มไฮ่นาอยู่อ่ะ น้ำเยอะอีกตัว จังได๋ รอดตัวอีกบ่บวกนี่ ไม่รู้กัน รอดตัวอีกบ่อ้ายเจ้าว่า ลองดู ลองดู เอ้า ทางภาษาฟรีแล้วเด้อพี่น้อง ไม่ต้อง ไม่ต้องสา สาแม่น สา ทำเยอะอยู่ สาที่อีกบ่ หอมนะ ไม่ซาแล้ว บ่ซาแล้ว งมมาแล้ว นี่ ไอ้ก่อนจื้อแล้วพี่น้อง บวกเมื่อกี้สาฟรีครับ มันโดนตัวปลาได้ตัวจริง บ่ เอา ก็ยังเห็นบ่มีตอนทำมา ให้ปลากระเดิดอีก ยังมีอีกตัวเลยนะ เกือบตาสาฟรีอีกแล้วพี่น้อง มีไม่กี่ตัว มื้อหมานมื้อบ่เนาะครับเนาะ มื้อนี้ก็ถือว่าสุดๆแล้วล่ะพี่น้อง มาราธอนไปไกลเลยเติบ อ้อมทวีป ไปทางหนองเก็ดหาบ ลงไปทางปู้น เกือบตาฮอดบ้านโพนทอง แล้วก็ลงมาคืนพี้ มาโซนทางพี้ เกือบต้าน แถวบ้านหนองพับไปทางพี้นะพี่น้อง ว่าย ว่านี่แบบแบบง่าย มันอยู่กำลังงมมึง เนี่ย เห็นบ่ อันเดียว อันยัง โอเค อุ้ย ตัวหนึ่ง โอเค เขียบถ้าเป็นคาสา เป็นรางวัลสำหรับเจ้าสาบวกหนึ่งในตัวหนึ่ง มาเบิ่งบวกเก่าที่ต้นกับไอ้กรมาจับมื้อนั้นครับพี่น้อง อันนี้คือขันคู่สาไปแล้วนะครับ มันต้องออก ก็เลยมาเล่มเบิ่งให้เทื่อจับบ่เบิดเนาะ แต่ว่าลงมาก็เห็นมุบมิบมุบมิบอีกแล้วครับพี่น้อง มุบมิบอีกแล้ว เดี๋ยวตอนนี้ก็สิได้เบิ่ง สิได้สาเบิ่งเนาะครับ มันจะมีบ่ เดี๋ยวเล่มครับพี่น้อง มาหาขอดเล่มเอา นั่นนั่นนั่น อุ้ย นั่นถ้าจับปลา โอ้ นั่นนั่น เยอะอยู่นั่น ถ้าจะจับเบิดเหรอ สงสัยเพิ่นมุดตมนะ มื้อนั้นตมหลาย อยู่ใต้ตม เพิ่นครับ สาออกมาแล้วจังได๋มีหลาย ขนาดมาเล่มเลยนี่ มื้อนั้นขี้ตมหลายหลาย สงสัยน่าสิมุดตมเนาะ โอ้ย บักหลายหนึ่ง เกือบจะมาเบิ่งตัวนี้ เพิ่นน่ะ ปลาเข็ง ปลาหมอ มา จับครับพี่น้อง โอ้ ดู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  ปลาดุก ปลาเข็ง ปลาเข็ง เอาถังมาใส่ ปลาเดียวมัน ปลาเดียว อย่าไปจ้า อย่าไปจ้า ไปนี่เดียว ขึ้นไปเทิงๆ เดี๋ยวเอาตัวนี้กัน เป็นก่อน นี่ก็มันขึ้น เออ จะขึ้นทางเทิง ทางเทิง จะขึ้นทางเทิง นี่แหละ ขึ้นนิดเดียว นั่นนั่นนั่น กระทิง มีใต้ดินตอน ใต้โคลน งั้นมุดเข้าไป นี่นี่นี่ นี่ ปลาลิ้น เขาจับ จักกระเดิด ตัวใหญ่ไปกระเดิดเลย นั่นแหละ ปลากระเดิดไง นี่นี่ปลาเข็ง ปลาอีหยังก็จังยัวเยียยัวเยียอยู่ ตัวเล็กๆ น่ะ กระเดิดตัวเล็กๆ เดี๋ยวไปจับปลากระเดิด มันต้องแกว่งด้านข้างนะ เมื่อกี้ปลาดุกตัวนี้ ปลาดุกขึ้นนั่นก็ มันดุกดิกดุกดิกตรงนั้น มันแม่นกองกันนี่ผีจักตัวเลย เออ เมื่อกี้ตัว อุ้ย หลายตัว เอาถังมา เอาถังมา กองกันอยู่ผีครับ เดี๋ยวมันลง โอ้ นี่นี่นี่ สองตัว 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 นั่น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  ตัวแหมมัน นี่นี่นี่ ตัวนี้ ได้แล้ว นี่ มันมีด้วย อะไรไม่รู้ ปลาดุก ปลาเข็ง ปลาเข็ง ใส่ถังเลย โอ้ ไม่ด้วยปลาดุก ดุกมาก ดุกมาก โอ้ย ไหนอ่ะ ไม่หันเลย มันหนาเสีย มุดตม เกือบแต่บ่มาเบิ่งตัวนี้ นี่ดุกไง ยังไม่หันเลย ลูกปลาตรงนั้นต้นหนึ่ง เอา ใส่ปลาอีหยังเนี่ย มันคือเป็นกองๆ อยู่แต่ครับนี่ ปลาเก๋ เอาปลาอีหยังนี่ครับนี่ โอ้ นี่แหม มุดโคลนมันนะ มันแอบใต้โคลน โอ้ ปลาอีหยังอ้าย เอาไปนำเนี่ยอ้าย เป็นตาหมกเนี่ย ตัวน้อยๆ ใสๆ ไหม นี่ไหม มันปลาเข็ง ปลาเข็ง อ่ะ เก็บเอานี่ เอาไปนำในตัวน้อยๆ ใสๆ นะ คือจังปลาหากกล้วยนี่ นั่นนี่ เออ ปลาอะไรไม่รู้ ไอ้ตัวใหญ่เท่าปลาซิวนี่ กวาดกวาดได้อ่ะ ไหนบ่ มันหมดออกหูเบิด แหม ออกหูเบิด ปลาอีหยังล่ะพี่น้อง เต็มเลย นี่เนาะ ตัวใสๆ มันเป็นตะหมกดีไหมต้นว่า มันหนากองเต็มอยู่พี่อ้าย โอ้ยพี่น่ะ นี่ มันลุ่งหันตัวหนึ่งใบ ปลาดุกเนาะ โอ้ ปลาดุก อันนั้นๆ เห็นแต่หางบ่ เนี่ย ตรงเนี้ย อันนั้น ไม่ใช่ ไม่ใช่ ยังอยู่ในนั้นแหละ มันมุดตรงนี้ มันต้องเอาน้ำออกอย่างกัน มันมองไม่เห็น บอกก่อนนะ ทำเยอะอยู่แล้ว เนี่ย สองตัวบ่ายจังเลย นี่ นี่ อื้อหือ นี่ หมอ หมอ ตัวนี้ ยังหลงเหลืออยู่ครับ ตัวนี้ ทั้งในนั้นเป็นแต่มีเยอะ ไม่ นี่แหละ ไม่เอา ตรงนั้นดิ เออ ตรงนั้นแหละ นี่บ่ เบิด เม็ด เสียนเช่น เอ้ย อิหยัง ไป กระเดือดบ่ ตรงมังหัน เออ นั่นแหละ นั่น นี่ปลาตัวน้อยๆ นั่น ตัวน้อยๆ อ๋อ เบิ่งบวกนี่ครับ มาเล่มขี้เก่าอีกแล้วพี่น้อง เอาน้ำออก เอ้า น้ำเยอะอยู่ วิดเบิ่งอ้าย น่าจะได้วิดอีกแล้ว แต่ว่าตอนย่างมาที่แรกเห็นมันบุบอยู่เลยพี่น้อง โอ้ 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 ปลาเข็งไง เข็งตัวใหญ่ ขอบคุณ โอ้ หมด เดี๋ยว เอา เดี๋ยวบ่าวต้นบ่าวกรก็สิกลับแล้วเด้อครับพี่น้องครับ บ่ได้ย่างกลับเด้อครับ อันรถอยู่อีกฝั่ง ยังไง โอ้ย งูปิง ได้ เอาปลามาเบิ่งแหน่ หอยไง หอยไงก็มี ปลาก็มี มันเป็น ดิบๆ อาจจะสิบ่ได้ปลาก็ได้อยู่ดอกเนาะ ทั้งหอยไงทั้งปลา อ่ะ ไป แล้วบ่าวต้นบ่าวกรก็สิย่างไปหารถก่อนครับ อันรถอยู่อีกฝั่งหนึ่งของถนนนี่นะครับ อยู่ตรงกันข้าม ขอให้พ่อแม่พี่น้องครับ ที่กำลังรับชมคลิปอยู่ มีสุขภาพแข็งแรง ร่ำรวยเงินทองตลอดปีและตลอดไปได้ครับ แล้วพบบ่าวต้นบ่าวกรในคลิปหน้าครับ สวัสดีครับ ครับ